హాయ్ అండి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఇంట్లో కూరగాయలు అయిపోయాయండి. అయిపోయాయని చెప్పేసి మార్కెట్‌కెళ్ళి కూరగాయలు తీసుకొచ్చాము. అవి ఫ్రిడ్జ్‌లో పెట్టడానికి సర్దుతున్నానండి. అన్ని కూరగాయలు తీసుకున్నాము. దేనికి దానికి సెపరేట్ చేసి బాక్స్‌లో పెట్టి ఫ్రిడ్జ్‌లో సర్దుద్దామని చెప్పేసి సర్దుతున్నానండి. పచ్చిమిరపకాయలు తొడుములు తీసి పెడితే ఎక్కువ రోజులు పాడవకుండా ఉంటాయి. కొత్తిమీర కూడా కాడలు కట్ చేసి పెడితే ఎక్కువ రోజులు పాడవకుండా ఉంటాయండి. అన్నీ దేనికి దానికి బాక్స్‌లో వేసి సెపరేట్ చేసి సర్దుతున్నాను.